자, 그러면 이런 소리를 들었을 때 과연 그 소리에 어떤 정보가 포함이 되어 있길래 우리는 청각만 가지고 그러한 현장이나 장면을 재구성할 수 있겠느냐. 저는 시골에서 자랐는데요. 어렸을 때는 이렇게 전등불을 켜는 것이 참 어려웠었어요. 그러니까 전기 사정이 별로 좋지 않았다는 거죠. 그래서 이 어두워지면은 무조건 불을 끄고 라디오를 켜는 그런 습관이 돼 있어요. 그러면 그때 뭐 전설 따라 뭐 구말 그러면서 아니면 전설의 고향 뭐 엄마 찾아 산말기 뭐 이렇게 이런 것들을 라디오 드라마로 많이 들려준 적이 있었는데, 내가 경험을 하지 않아도 거기에 나오는 소리가 들리면은 내 머릿속에서는 그런 모든 장면이 재구성이 된다는 것을 알았어요. 즉 소리는 그 소리의 음향 효과에 의해서 우리가 장면을 연상을 할 수가 있는데, 그것이 비록 경험을 하지 않을지라도 학습에 의해서 그런 것을 연상을 해낼 수가 있다는 거죠. 밤 12시만 넘으면은 예를 들어서 백설공주 뭐 어디 사라져야, 신데렐라가 사라져야 된다고 그러는데, 아무튼 이런 것들이 전부 다 이 소리의 연상에 의해서 일어나는 효과라고 할 수가 있어. 그래서 얼굴은 한 번도 보지 않았는데 이 예를 들어서 장면에 얼굴을 보이지 않아요. 쥐라기 공원도 보면은 아주 덩치가 클 것 같은 이런 공룡이 저 화면에는 나타나지 않는데 쿵쿵 거리면서 그 발자국 소리가 막 그 물에 찬물길을 흔들리고 있는 것을 이 장면을 보여주고 있으면 마음속에서는 멀지 않아 아주 집채만한 공룡이 나타나서 이 주인공을 괴롭힐 것이다 하는 그런 기대심이나 두려움을 갖게 된다는 것이죠. 예, 우리가 이제 스타워즈의 영화를 많이 봤을 거예요. 그 스타워즈가 아주 몇십 년 전에 발표된 영화임에도 불구하고 사람이 느끼는 청각 효과를 최대한 발휘했다고 볼 수가 있어요. 거기에 강성금에는 불빛이 나오면서 이렇게 막 칼싸움을 하고 있는데, 이상하게 강성금이 그 삑삑 소리 나는 이런 장난감 소리가 아니고 윙 그러면서 마치 점의 소리를 입혀서 들려준다는 것을 느낄 수가 있어요. 단순하게 삑삑거리면은 이거는 너무 가벼워 보이고 고주파음이기 때문에 날아갈 듯한 소리로 느껴져서 그렇게 위협을 못 느끼게 된다는 거예요. 근데 여기서 윙 이렇게 하면은 마치 뭔가 무거운 아니면 날카로운 톱니 같은 그런 칼날들이 상대방을 해치고 있구나. 그 빛에 의해서 강성만 나오는 게 아니고 소리의 그 둔탁한 윙윙 거리는 소리가 사람을 아주 그 공포 분위기로 몰아넣어가지고 상대방을 미리 소리를 가지고 제압하는 그런 효과를 느낄 수가 있다는 거죠. 그리고 여기 이제 효과음으로 봐서 TV를 이렇게 켤 때 또 끌 때 뭐 이런 소리 같은 것들도 다양하게 이제 재현할 수가 있고요. 그 다음에 이 전투기 소리가 이렇게 있을 때, 그러면 첫 출발을 할 때 비행장에서 녹음을 하면은 소리가 너무 커가지고 오버로드가 걸리고 그래요. 그러니까 이것을 어떻게 조용하게 이창용하게 할 수가 없느냐. 진공 청소기를 처음에 가동할 때는 팬이 윙윙 하면서 올라갔다가 끄면 윙윙 그러면서 이렇게 저음으로 모터의 속도가, 회전 속도가 늦어진다는 걸 알 수가 있는데, 그런 것들을 이제 예를 들어서 전투기 소리, 모터 소리 뭐 이런 것을 하고요. 또 거기다가 코끼리 울음소리를 막 윙 하면서 하면은 코끼리가 성이 났을 때, 화가 났을 때 막 울부짖는 이런 소리가 아주 격앙된 전투기의 어떤 날아다니는 소리로 들릴 수가 있다. 뭐 이런 것들이 이제 시동음을 재현하기도 하고 이런 다양한 음향 효과를 낼 수가 있다는 거죠. 아무튼 쥐라기 공원에서 우리가 그 소리가 없다 그러면 과연 공룡의 의미를 받아볼 수가 없는 거예요. 그런데 불행하게도 이 쥐라기 공원을 만드는 이런 이 폴리 아티스트라고 하는 음향 효과맨들은 공룡의 소리를 한 번도 들은 적이 없어요. 그런데 그 공룡의 소리를 이렇게 들려줬어요. 먼 훗날 우리가 공룡의 DNA를 정말 찾아가지고 쥐라기 공원 1편에서처럼 이 정말 공룡을 재현을 했다고 그랬을 때 과연 공룡의 울음소리가 그 쥐라기 공원에서 나오는 소리하고 동일하겠느냐? 그것은 퀘스천 마크.
왜 그러냐면은 이렇게 공룡처럼 코가 길다든가 입이 크다든가 귀가 클 경우에는 절대로 사람이 들을 수 있는 소리를 낼 수가 없다는 것이죠. 그러나 일단은 영화 장면에서는 실감나게 정력적이고 뭔지 모르지만 아주 덩치 있는 이런 소리를 만들어내야 되기 때문에 덩치가 비슷한 코끼리가 아주 화가 났을 때 동료를 찾는 이런 울음소리에다가 전기톱질에 에너지원이 들어갔으니까 윙 그러면서 아주 정렬적인 정력적 파워를 갖고 있는 이런 엔진 소리를 거기다 섞어가지고 공룡의 그 강렬한 울음소리를 만들어냈다는 것이죠. 그러니까 그런 소리는 사실은 존재하지 않는다는 거예요. 이렇게 영화에서는 사실은 한 번도 만나볼 수 없고 즉 만나기만 하면 곧 죽음을 알리는 이런 귀신 소리 같은 경우도 마치 정말 귀신을 본 것처럼 그런 소리를 들려주는 이런 효과음을 만든다는 거죠. 이런 효과음의 소리는 그게 바로 소리를 예술로 성화시켜서 만들어내는 것이기 때문에 돈을 잘 벌 수 있는 하나의 직업이기도 하다는 것이죠. 그래서 이런 효과의 소리가 전부 높이의 고저를 활용해 가지고 고유한 소리의 특징을 만들어냈습니다. 그러니까 뭔지 모르지만 광선검으로 막 싸울 때 삑삑 그러면서 어린애 장난감 소리가 나온다 그러면 볼품이 없어질 텐데 그게 윙 그러면서 마치 처음에 자동차 엔진 소음 같은 것이 들린다 그러면은 그러면 아주 무게감 있고 박력 있는 이런 소리를 만들어내지 않을까 그런 생각이 들어갑니다. 자, 어차피 우리가 영화의 효과음으로 이야기를 했어요. 그러면 동물들은 도대체 사람이 못 듣는 소리를 갖고 있다고 그래요. 그래서 그거를 사람은 오감을 통해 가지고 세상을 보고 듣고 만지고 이렇게 하지만 동물들은 과연 이 오감 외에 육감을 갖고 있는 것이 아닐까. 그래서 이제 소리에 대해서 많은 연구를 했더니만 그 육감을 갖고 있다기보다는 같은 청감 영역이 있는데 그 청감 영역에서 좀 더 사람보다 넓은 높이, 이 고저를 듣게 된다는 거예요. 그러니까 사람이 듣는 게 가청 주파수라 그러면 그거보다 낮은 초저주파음이나 또 그거보다 높은 초고주파음, 즉 초음파를 동물들은 듣고 있다는 것을 알 수가 있습니다. 그래서 여기 있는 도표는 뭐 이게 동물학자들에 의해서 이렇게 만들어지기 때문에 정확하게 과학적이다 이렇게 이야기를 할 수는 없지만 아무튼 이렇게 네이버라든가 다음에 나와 있는 그 소리 주파수를 근거로 해가지고 여기 보여줄 수가 있어요. 일반적으로 강아지는 저주파는 한 15Hz에서 5만Hz, 즉 사람보다 훨씬 더 높은 주파수를 듣는 거죠. 그래서 외국에서는요 이렇게 좀 가정의 건축 구조가 좀 떨어져 있어도 그렇게 밤에 개가 짖게 되면, 강아지가 울거나 짖게 되면은 그럼 그 다음날 옆집에서 신고를 하잖아요. 그러면 구청에서 나와가지고 강아지를 데리고 가서 한 3, 4일 동안 절대 무슨 일이 있어도 짖지 말라고 트레이닝을 시켜줘요. 짖으면은 그건 소음공해이기 때문에. 그리고 나중에 이제 주인한테 청구서가 날라오는 거죠. 이거 왜 그러냐면 어느 집에서 강아지가 막 밤에 짖으면은 가보면요 두더지가 자기의 먹을거리를 훔쳐가기 때문에 그게 놀라가지고 막 강아지가 지키려고 짖을 수밖에 없다는 것이죠. 그런 사례가 많아요. 그래서 강아지를 훈련을 미리 시켜요, 집에서. 짖지 말라고. 근데 강아지가 짖을 때 시끄러워! 그러면은 사람 목소리까지 합쳐져가지고 더 시끄러워질 거 아니겠어요? 그래서 어떻게 하냐면 사람 귀에는 안 들리는 2만Hz 이상의 소리를 가지고 강아지가 짖을 때 버튼을 딱 눌러주면은 한 25,000Hz 정도가 나와가지고 삑삑거리면 짖다 말고 이렇게 쳐다봐. 이게 무슨 소리인가 그러면서. 그게 바로 이제 동물들이 듣는 이런 초음파 소리를 가지고 강아지가 짖지 말라고 트레이닝을 시키는 그런 사례라고 할 수가 있습니다. 코끼리가 이제 여기 보니까 가청 주파수가 16Hz부터 뭐 120kHz까지라고 이렇게 되어 있는데요. 뭐 고주파음은 그렇게 할지라도 사실 저주파음은 한 5Hz부터 듣는다고 또 일부 동물학자들은 그렇게 보고를 하고 있어요.